자, 이렇게 해서 심사위원분들 이제 바빠지셨습니다. 네. 특히 저쪽에, 네, 우리 두 분이 너무 지금 심사에 집중하셔가지고. 네. 자, 우리 심사위원장님 잠깐 모셔놓고, 우리 건너에만 심사위원분께서, 네, 싱어송라이터 작사, 작곡가이시면서, 네, 가수시거든요. 그래가지고 요즘 저한테 어제 자랑하더라고요. 요즘 저작권료가 많이 들어온대, 매달. 다음 주에 들어온다고. 네. 자, 일단 나와주시고요. 네. 박수를 한번 맞아보시도록 하겠습니다. 네. 뭐, 여러분들 너무나 좋아하시는, 네. 사랑한 당신, 내 편인. 네, 우리 장윤정 씨의 당신 편. 요즘 송가인 씨 노래 완전히 지금, 네. 네. 행진하고 있잖아요. 네. 얘기 좀 해주세요. 네, 안녕하세요. 반갑습니다. 네. 권노해만이라고 합니다. 반갑습니다. 네. USB 이것만 번호 참가 번호 몇 번? 이것만 네, USB 그렇죠. 아, 정리하고 좀. 네, 노래를 오늘 해주실 건데, 직접 네, 빵도 나눠 먹고 이런 사이잖아요. 네네네. 다시 한 번만 물어봐 주세요. 네, 자, 우리 권노해만, 우리 작곡가, 가수로 오늘 권노해만 씨가 직접 만든 곡들을 좀 한두 곡 정도 들려주시면 어떨까 싶어요. 아, 네네네. 자, 제가 그러면 네. 제가 진행할까요, 그러면? 네네, 들려주세요. 네, 여러분 반갑습니다. 양산시에서 이렇게 뵙게 돼서 너무 반갑고요. 제가 버스킹 공연 대회여서 사실은 이렇게 무대가 아닌 거리에서 이렇게 여러분들 만나 뵈면 너무 좋겠다는 생각을 했는데, 참가자 여러분들께서 무대 밑으로 이렇게 내려오시는 용기가 좀 부족하셔서 조금 아쉬웠어요. 네, 이렇게 내려오니까 좋죠? 네, 가까이서 이렇게 얼굴도 보고. 네, 악수 한번 할까요? 네. 자, 이렇게 가까이서 여러분들을 뵙고 싶고요. 자, 저는 일단 제가 작곡한 노래 중에서 송가인 씨 월하가약이라는 노래 작곡가 버전으로 한번 들려드릴게요. 박수! 고맙습니다. 월하가약 한번 들어볼게요. 다 같이 머리 위로 손 한번 흔들어 볼까요? 네, 고맙습니다. 가슴이 우는 밤 네 어깨 기대어 쳐다보시오. 이하여 못 오시며 하늘나라를 사랑하냐 새겨줘. 달빛 아래 사랑하냐 저 하늘도 아시건만 어이해 당신만 모시나. 자, 여러분 춥죠? 자, 팔 운동 한번 할까요? 손 한번 흔들어 봅시다. 네, 반갑습니다. 달래도 가슴이 우는 밤 어깨 기대어 쳐다보시오. 내님이여 내
당신만 네, 고맙습니다. 네, 진짜 다시 한번. 네, 고맙습니다. 양산 시민 여러분들의 이 열기 너무 좋아요. 진짜 사실 제가 들으니까 여기 이 상인연합회, 우리 또 이 상인연합회 우리 지금 여기서 여러 가지 이런 가게를 운영하시는 우리 사장님들께서 다 뜻을 모아서 이 거리를 직접 이렇게 만들어 주셨대요. 그죠? 자, 우리 박수 한번 보내드릴까요? 사장님들 감사합니다. 멋져 멋져. 네, 고맙습니다. 이번에는 제가 작곡한 노래 중에 장윤정의 당신편이라는 노래 있습니다. 아세요? 당신편 아는 사람 소리 질러! 네, 아유, 아직 다 알지는 못한다, 그죠? 그래요. 지금 저 날씨가 조금 추우니까 우리 다 같이 박수 치면서 좀 열 좀 내면서 같이 불러봐요. 네, 당신편 정해드리겠습니다. 진짜? 고마워요. 자, 해! 건너에만 작곡가 버전 당신편. 꿈을 들을까 몰라. 나는 항상 당신적인 걸. 힘든 당신을 수리부리고 내 맘은 물러스린데 사랑한 당신 내 편인 당신 오늘도 고생 많았네. 꿈을 꾸며 들어주세요. 나는 항상 당신 편이요. 영원토록 잊지 말아요. 나는 항상 당신 편이야. 꿈을 꾸며 들을까 몰라. 나는 항상 당신적인 걸. 힘든 당신은 수리부리고 내 맘은 물로 수리부린데 사랑한 당신 내 편인 당신 오늘도 고생 많았네. 꿈을 꾸며 들어주세요. 나는 항상 당신 편이요. 영원토록 잊지 말아요. 나는 항상 당신 편이요. 한 번 더! 사랑한 당신 내 편인 당신 오늘도 고생 많았네. 고생 많으셨습니다, 여러분. 잊지 말아요. 나는 항상 당신 편이요. 사는 내내 잊지 말아요. 나는 항상 양산 시민 여러분 편입니다. 네. 역시. 네, 고맙습니다. 아니, 우리 건너에만 듣거든요. 그래도 네. 오늘 작곡가로 심사위원으로 오셨는데, 네, 원래 가수로 활동하시잖아요. 네. 본인 노래도 한 곡 앵콜로 하나 들려주셔야지. 그럴까요? 어때요? 괜찮으시겠어요? 건너에만 씨 노래. 네, 제가 빨리 한 곡 불러줘요. 빨리 할게요. 앵콜로. 빨리 해야 되죠? 네. 사실 제가 두 곡을 지금 가지고 고민을 했는데 한 곡은
전생에 나라를 구했나 이런 천운이라는 노래고요. 한 곡은 약간 레게인데 고맙습니다 정말 이런 노래인데 어떤 게 좋을까요? 자 1번 2번 2번 레게 젊음의 거리 레게 1번? 진짜? 1번? 그럼 저는 2번! 2번? 네, 저는 청개구리니까 2번으로 갈게요. 고맙습니다. 네, 고맙습니다. 알겠습니다. 네, 손머리 위로 리듬 타주세요. 렛츠고. 헤이! 다시 머리 위로 손 흔들어 볼게요. 헤이! 원, 투! 예! 나나나나나 고맙습니다 정말 고맙습니다 그동안 저 따뜻하게 이끌어 주셨음에 고맙습니다 정말 고맙습니다 그동안 절 아껴주셔서 지난 날 전둥 벌거숭이 같던 그 시절 어린 마음에 괜한 욕심만 내 속만 썩혀드렸죠 고맙습니다 정말 고맙습니다 그동안 아껴주셔서 만만해서 그동안 힘들었죠 세상과 싸우는 나 보면 많이 힘드셨죠 말만 하면 들들고 내 세상 속에 머물고 쓸데없는 고집에 돈을 내 맘 알아주셨죠 이제 나이를 먹으면 조금씩 알아가요 그 치열하던 시간도 당신이라는 울타리가 있었기에 다 이겨내고 이 자리에 설 수 있었음을 So thank you 고맙습니다 그동안 절 아껴주셔서 아직도 사랑이 가득한 시간들이죠 깊은 마음과 더운 가슴에 그려 포옹하고만 싶죠 고맙습니다 정말 고맙습니다 그동안 절 아껴주셔서 힘든 구간 그 시절 더워도 창을 내지 모르고 무조건 시켜만 참았던 그 시절 쉽게 뜨거워지고 가볍게 시간을 바뀌었던 그 시절 고민도 많고 꿈도 많았던 제게 주신 사랑 어렵게만 생각됐던 내 앞에 내일들 어디서 나온지 모를 이던 자신감으로 어느새 이만큼 힘차게 헤쳐왔죠 용기와 희망이라는 사랑 그 사랑을 제게 주셨죠 네, 오늘 와주셔서 고맙습니다. 고맙습니다. 자, 다 같이 고맙습니다. 안녕. 자, 원, 투, 쓰리, 포, 고맙습니다. 이렇게 하시는 거예요. 정말 고맙습니다. 그동안 절 아껴주셔서 절 아껴주셔서 그동안 절 아껴주셔서 고맙습니다. 네, 우리 건너에만 네, 우리 작곡가 심사위원이랑 가수 몇 가지 하니 오늘. 네, 다시 한번 박수 부탁드리겠습니다. 네, 지금 이제 우리 지금까지 이제 이 경연 대회가 종료됐잖아요. 네네네네. 그러면 공연이 끝나고 저희가 시상을 할 건데 네네. 그 심사평을 먼저 하고 그러니까요. 네, 심사 어떠셨어요? 이왕 올라온 김에 네.
심사평을 잠깐 하고. 네, 해주셔야죠. 이거 중요합니다. 네. 네. 근데 이렇게 숨차도 괜찮죠? 네, 괜찮아요? 제가 네. 나이가 좀 들어서 그 얘기 하지 말라 그랬잖아요. 네, 숨찬 건 어쩔 수가 없어요. 네. 아직 40대잖아요. 왜 그래요? 아, 그 얘기가 거기까지? 네. 고맙다. 자, 해주세요. 오늘 이 8팀의 본선 참가팀을 모두 봤는데 좀 많이 아쉬웠어요. 네, 뭔지 알아, 뭔지 알아. 조금만 더 그냥 어차피 상 못 받을 수도 있고 그렇죠. 네, 어차피 또 이럴 수도 있고 저럴 수도 있는데 본인의 무대, 맞아. 본인이 무대에 올라온 순간만큼은 본인 무대잖아요. 그렇죠. 내 거니까 즐겨야지. 그냥 좀 뻔뻔했으면 좋겠어요. 맞아. 그래서 네. 앞에 나와서 노래 부르면서 내 마이크 소리 잘 안 들려. 그러면 그렇죠. 당당하게 요구도 할 수 있어야 돼요. 네, 더 올려주시고. 제 마이크 좀 더 네, 손도 한번 올려주세요 라고 할 수도 있고. 안 춘죠? 네, 이렇게 자기 무대를 직접 모니터링하면서 컨트롤도 할 수 그렇죠. 있는 이런 센스를 또 오늘 한번 필요하죠. 배우고 가는 네. 시간이 되셨으면 좋겠고요. 좋은 지적. 네, 오늘 오신 분들 좀 앞으로 이 무대를 통해서 더 많이 업그레이드되고 네, 성장하는 발전되셨으면 좋겠어요. 네. 그래서 조금 조언을 해드리고 싶었습니다. 네, 해주세요. 네. 다 한 거예요? 아니요. 자, 고한준 씨는 네, 간단하게 다 해주셔야죠. 네, 간단하게 해드릴 거예요. 괜찮죠? 네, 해주세요. 좋아. 좋은 거예요. 맞아요. 이런 거 필요해요, 사실. 왜냐면 뭐가 끝나고 나면 너무 어떤 사람들은 억울하다, 막 맞아. 공평하지 않았다. 이유는 모르고. 뭐 짜고 치는 것 같다, 네. 빽 있는 것 같다, 막 이렇게 오해들을 많이 하시잖아요. 네. 근데 사실은 다 이유가 있답니다. 네, 있어요. 네. 심사위원도 사람인지라 네. 다 주고 싶은데 어차피 몇 분밖에 못 드리잖아요. 그렇죠. 자, 그래서 오늘 심사 기준이 사실은 네. 완성도, 가창력 이게 40점 만점이고요. 네. 그 다음에 연출력, 퍼포먼스 이게 30점 만점이고 호응도, 소통 이게 10점 만점이고 네. 또 개인기, 또 기타, 참고사 이런 것들이 10점 보너스 점수가 있었어요. 그렇게 합산을 해서 100점 네. 만점이 됐는데 오늘 우리 무대에 나오신 분들 대부분이 여기에 그렇죠. 가만히 맞아, 서서 맞아. 가만히 서서 노래를 부르시는 분들이 많았어요. 그래서 이렇게 되면 어떤 점수가 부족할까요? 일단 연출력, 퍼포먼스 부족하죠. 호응도, 소통 부족하죠. 그 다음에 개인기 부족합니다. 그래서 좀 아쉬웠는데 우리 네. 고한준 참가자는 여기 나와서 춤을 추셨는데 아주 내공이 상당해 보였어요. 내곡 있는 분이에요. 네, 맞아요. 아주 내공이 있어 보였고 이 지역에 그런 분이 있다는 게 대단하고 놀라웠습니다. 멋있었어. 네. 네. 그래서 이 양산시에서 그분 팍팍 키워주셨으면 좋겠어요. 자, 그리고 우리 잘했어. 김동아 씨 아주 핸섬하고 이미지 좋았는데 좋았어, 노래. 네, 노래가 사실 이제 조금만 더 업그레이드해서 네. 가창력 그런 류의 발라드를 부를 때는 좀 이게 고음 이런 클라이막스라 이런 데가 좀 더 포텐이 터지는 구간이 있게 이렇게 한번 좀만 더 어필해 보시면 좋지 않을까 이런 생각을 했습니다. 그리고 우리 이서희 양은 고등학생이래요. 너무 예뻐. 네, 그래서 중학생이야? 중학생. 진짜? 네. 중학생이구나. 네, 중학생인데 음색이 너무 예쁘고 너무 예뻐. 발전 가능성이 아주 많아 보였어요. 조금만 더 용감하게, 맞아. 네, 용감하게 좀 이렇게 좀 나왔으면 좋겠어요. 자, 그리고 우리 김동현 씨, 너무 안타까웠어요. 멀리 네. 서울에서 왔는데 어디 계세요, 김동현 씨? 어디 뒤에 계실 거야. 네. 서울에서 멀리 여기까지 사실 깜짝 놀랐어요. 이걸 하고 서울에서 여기까지 왔다고? 6시간. 네, 저희는 아침 7시에 출발했는데 7시간 걸렸어요, 여기까지. 네. 중간에 무슨 사고가 났는지 하도 정체가 돼가지고. 그래서 서울에서 여기까지 왔다니까, 와, 상을 안 주기 정말 미안하잖아요. 그죠? 차비라도 챙겨주고 싶은데, 근데 오늘 무대 사정이 좀 많이 아쉬움이 있죠. 네. 기타를 가져오셨는데, 기타 소리 이런 것들이 좀 전달이 잘 안 됐어요. 네. 그게 참 상처될까봐 본인 실력 부족이라고는 말씀 못 드리겠는데 어쨌든 어떻게 보면 제가 듣기에는 좀 더 어떤 고급스러운 코드 진행을 많이 쓰셔서 네. 세련되게 이렇게 하려다 보니까 어떻게 보면 좀 더 쉽게 다가오진 못한 면이 있는 것 같아요. 네네. 네. 그리고 좀 역시나 우리 마지막에 부른 장우성 참가자가 내공이 발성이 거의 하늘을 찔렀잖아요. 네, 내공이 아주 그냥 예, 그래서 대단하죠. 이렇게 살짝 비교가 됐을 때 우리
김동현 참가자가 너무 소리가 관객들한테 전달되지 못했지 않나 하는 아쉬움이 있었습니다. 그리고 장병철 씨 우리 혼성 포크 듀오 오셨는데 네, 정말 이렇게 이 지역에서 많은 봉사활동이나 공연을 많이 하신 그런 모습으로 보였어요. 왜냐면 바이브레이션이나 이런 것들이 되게 안정적이고 또 연주나 모든 부분이 차분하고 안정적이고 좋으셨습니다. 뭔가 나름 한 분은 앉으시고 한 분은 서시고 연출도 좀 하셨는데 다음번에는 좀 이렇게 좀 더 다가와서 소통도 하시면서 하시면 더 멋지지 않으실까 싶습니다. 자, 김경현 씨 걸그룹 걸 댄스 듀오였는데 너무 좋았죠. 네. 너무 이쁘고 이게 지금 이름이 엄마가 신청한 거래요. 아 그래요. 초등학생. 네네. 아 그렇구나. 네. 어쨌든 두 친구 초등학생이래요? 네. 초등학교 있거든요. 중학생인 줄 알았어요. 네. 아주 잘해서 좀 성숙해 보이고 잘하고 가능성이 있어 보이는 듀오였습니다. 네. 오늘 댄스로 참가하신 분들이 상대적으로 잘하신 것 같아요. 잘하셨어요, 진짜. 그리고 우리 가수님들 댄스하는 친구들만큼 열심히 연습 많이 하셔야 돼요. 아까 댄스하는 친구들 보면서 저렇게 추면서 노래까지 잘 부르면 대박인데 싶더라. 네. 자, 이현숙님은 사실 초대 가수님이 아니신가 생각했어요. 네. 어떻게 보면 오늘 이현숙님이세요? 네, 맞아요. 옷 갈아입고 오셨구나. 네, 이현숙님은 어떻게 보면 오늘 이현숙이라는 가수로서의 어떤 홍보와 이런 것들을 1차적으로 먼저 달성하시지 않았나 싶습니다. 맞아요. 하셨어요. 이 지역에서 본인의 존재감을 드러내신 것 같고 홍보가 잘 되신 것만으로도 아주 좋은 효과를 일단 가지셨다고 생각해요. 오늘 소중한 영상 찍어주신 거 유튜브에 잘 올라오길 바라겠고 일단은 초대 가수 같으셨습니다. 오늘은 초대 가수이셨던 걸로 제가 박수 보내드릴게요. 네. 자, 아까 말씀드린 대로 이제 마지막 팀 장호성 씨는 장호성 씨. 장호성 씨는 뭐 버스킹을 많이 하신 분이야. 그냥 버스킹 많이 하신 분이에요. 그냥 이 버스킹 경연 대회라는 대회 취지에 가장 잘 부합되지 않으셨나 싶습니다. 이상 간추리 심사평이었는데 어떠셨나요? 도움이 됐어요. 조금 아쉬움이 있게 들으신 분들도 사실은 도움이 되길 바라겠습니다. 파이팅입니다. 네, 박수 부탁드립니다. 야, 역시 우리 건너에만 작곡가, 프로듀서, 가수, 심사위원장, 매의 눈으로 한 분 한 분이 성장하기를 바라는 마음으로 지금 얘기를 해주신 거지 뭐 지적을 해주신 거 아닌 것 같아요. 이런 것들이 필요한 것 같습니다. 너무 감사드리고요. 자.